또래... 그... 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 그 높은... 높은... 자리에서... 또래... 뉴욕 좋아? 또래... 또래 앉아 뭐 있어? 뭐 있었어? 신호아... 호우는 신호신아? 또래... 지민이 인상 쓰고 있어 보스턴 초간이라고 초간이 엄청 많네 초간이 종이물을 다 사올걸 어떻게 하지 마 왜 그러고 있어? 여기가 편해? 하바드 대학교 하바드 대학교 그게 약간 그 MIT 문화래 그래 근데 그래서 못 있던 일 그랬잖아 일부러 좀 더 이렇게 다 빠지기 어려운데 서로 이렇게 이건 되게 큰 결정이네 빨리 가고 싶죠 양재로 가네 너무 재밌는 거예요? 그래 뭐 재밌는 게 할 거 같지 랩 한 자리에 있었구나 다리가 좀 불편해가지고 마지막은 거기서 여기 허벅할 때 또 있는 거 같아 하긴 이래야 되니까 그냥 나는 기빈데? 얘한테? 나도 너 찍혔어 이거 모르겠는데 알겠어 저를 오늘 저를 아버지를 뭐하게 된거에요? 키우고 키우죠 연자를 할 수 있고 키우고 너무 어렵게 봐 내가 볼게 있잖아 이렇게 비울게 있잖아 맞아요 못 봤어 그때 또 한 번 술 보러 가는 거 해도 아 수술하네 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 그럼 어두운 소주를 다 назыв Hug 싹찍지 마시는 저를 하 answered 또 늑끄러워 기분 좋아? 아이고 아이고 올려도 못해 토레 엄마 아빠 8월 기념으로 치기맥이 맥주 먹는다 야구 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 오빠 여기서 소리는 빼야된다 울음이 된거에요 자기도 같이 가는지 몰랐을때 멈춰있어서 포스턴의 밤거리 포스턴의 밤거리 포스턴의 밤거리 포스턴의 밤거리 여기서 자고있었어? 네 안녕 귀여워 왜이렇게 귀엽게 있거라 나 여기 계속 있게 날씨가 오늘만큼 좋은 날이 더 있을거 같아 오호 투라렛 어색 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 투데이